ีจีเนี่ยอล่ะมะโหมินทมิจีเนี่ยอเลอ่องมาหลูเลยอ่ะแน่ๆดิโลผิดอ่ะบลูผิดล่ะเฮ้ยตลอดๆตลอดๆช่องมู้เลยไม่ติดไม่ตุตลอมตันหลอนะมินทมิจีมาทาแล้วป่ะเรามาพูดๆด้วยเรามาอะล่ะมะโหตรอไอ้ไอ้อ้าวก็หลูเลยซ้อเลยน้อซ้อเลยจ้องมู้เลยจาบี้อ่ะအတရားအတော့မဲ့တမဆိုတော့ live matter meeting တရားအနေနဲ့ပါဝင်တက်ဆောင်ပေးထားတာပါရှင်ငါတက်ဆောင်ဖြစ်တာကြတော့ဟိုဘယ်လိုခေါ်ဒီကားထဲမှာပါတဲ့ character ကတမီရဲ့ဒီအပြင် lifestyle နဲ့ကဆက်စပ်မှုရှိနေတာဆိုတော့လေအဲ့ဒါကြောင့်ပါဝင်တက်ဆောင်ဖြစ်သွားတာပါအမတရားကဘာရှိလဲဆိုတော့ဟိုကိုမမြင်ဘူးတဲ့ဟိုတက်ဆောင်တွေတွေ့ရတာပေါ့နော်ဟိုကိုအရင်အပီးငငယ်ကလေးကအပီးရတဲ့မမခုခွေးတို့နဲ့ส่งตรวจแก่ได้อะพี่ยังไยคุยเลิกได้เนี่ยมาแล้วป่ะเนาะกูไม่ติได้อปายกูน้ําไม่เหลได้อปายกูสกาပြောอ่ะล่ะอะเถิงงอกชื่อได้อปายมาส่วนนี้อุขินไลก็โหปะไปอ่ะสรเอาตื่นปะไปอ่ะสรเลยอะแล้วอะน่ะก็อําเภอได้อ่ะบาเว้ยရှင်ฉันมันต้องมีป่ะไม่เทนได้หรอมันต้องมีไม่เทนมาหลุนไหนติติแหရှင်ဒီရုပ်ရှင်ဒီယုံတင်ကားကိုမရိုက်ခင်မှာအရှိပိုင်းမှာစီရီတွဲရိုက်ဘူးတည်းရအမေအဲ့ကားကြတော့ဘယ်လိုအကြောင်းဖြစ်လို့လဲမသိဘူးကွာထွက်မလာဘူးထွက်လာတော့လဲတကားဘောင်းကျုပ်ဖြစ်သွားတယ်ကွာဘာလို့ဘာလို့လဲဟုတ်လားအဲ့တော့ပြေတနာနဲ့သူဖြစ်မှာပေါ့နော်ဒါတော့ဒုတိယမှာတော့ဒါတော့ဒီရောသမငွေတွေမှာပါဝင်ဖြစ်တာလေးပါပဲဟုတ်ကျင့်တယ်ဘာလို့ဆိုတော့ကိုအများကြီးလကိုလောက်ရတဲ့အပိုင်းကကြတော့ကိုအပြစ်မှာရှင်းတန်နေတဲ့တိုက်နဲ့ကထက်တူကြရဲဆိုတော့လေဟုတ်ကြားထဲမှာတမီးကဘယ်နဲ့ကလေးစီနေတမီးနဲ့ဘယ်သူဥခင်လိုက်နဲ့ဘောလို့ဆော်ရီနော်ကိုကြီးလွန်ပိုင်တော့ကိုကြီးရရဥခင်လိုက်နဲ့ကမင်းဆိုတော့လေဟုတ်တယ်ဥခင်လိုက်နဲ့ပုံပြီးတယ်ဟုတ်အစကကြတော့တမီးစကားပြောတဲ့နေရာမှာဟိုဘယ်လိုပြောမလဲပြောလို့လိုက်တယ်တစ်ဖက်ကပြန်ဆက်ဖို့ကဒီလိုဖြစ်နေဒီလိုဖြစ်နေဒီလိုမဖြစ်ဘူးဘောနော်အဲ့တော့ဟိုကဥခင်လာသမီးဒီလိုပြောပါတော့ဒီလိုအဆုံးတက်ကိုဒီလိုလေပန်နဲ့ဆုံးတက်လိုက်အဲ့ဆိုရင်တော့ဥရောပကပြန်ပြီးတော့ဟွာဖြစ်ပေးရင်ဟိုဘယ်လိုလဲတိုင်ညင်မှုရှိရပါတော့ဟုတ်အဲ့ဒါလေးပါဟုတ်မညီဘူးလေတော့မစီရလေဒီလားလားဒါတော့မဒီလားလားမဖြစ်လေပူလေဘာဖြစ်လို့လဲတော့မနဲ့စီရတော့ပြဿနာမရှိဘူးပေါ့နော်ဒါမှတက်ဆောင်နဲ့ပါဒီလိုဖြစ်တာပေါ့နော်တ냐ညာချိပလာကြီးနဲ့လေကိုတည်းရဲ့တောင်းပြဆိုဒီလိုရဖြစ်တာပေါ့အော်မွေထားတယ်နော်ဥခန့်လိုက်ရောပေါ့နော်ကိုလမ်းမိုင်တော့လာမွေထားတယ်အဲ့ခါဟိုဘယ်လိုပြောမလဲကြည်ရမယ်အဲ့တော့ချိပြပါဦးလို့ဟုတ်ပထမဦးဆုံးလို့ပြောရမှာပေါ့နော်ရုပ်တင်ကားနဲ့ပတ်သက်ရင်တော့ပထမဦးဆုံးမလေးကိုတော့ထင်ကြီးလာပြီဟောလုံးကလက်ပါလာတော့နည်းနည်းလေးဆိုပေမဲ့လေအင်္ဂါထွက်လာတော့ကတော့ဘာဖီလင်မှမရှိအာဒါဒီတိုင်းအမြင်နဲ့ pressure ကတက်နေကြတာဆိုတော့လေဘာဖီလင်မှမရှိဘူးကွာဒီရောက်မှပဲဟိုအမမေးရဲအကူကမေးရဲပွဲဥစ္စာဆိုတော့ခေါင်းကထောင်သွားနေရတယ်ဘာကားလာအိုးနော်ချစ်တဲ့ fan တွေပေါ့နော်ဟိုဒီရောသမမွေကားထဲမှာဆိုရင်တော့ဒီ live matter meeting တယောက်နေနဲ့ပါဝင်ထားတဲ့ character ပါပဲဒါမဲ့အဲ့တည်းမှာကနည်းနည်းဟာတလေးပါတယ်ပေါ့နော်အဲ့ဒါလာပြီးတော့ကြည့်ပေးပါဒါမဲ့အာ not တင်တော့ဒီကမှာ not ပါတယ်လို့ပဲသိတယ်ဗောတကယ်အပြင်လောကမှာဆိုရင်တော့ not ချွန်မှာဘယ်သူလဲဆိုတာတေယောဆောင်လောကမှာ not ချွန်မှာဘယ်သူလဲဆိုတာလူသိရတွေအများကြီးရှိပါတယ်အဲ့တော့အနော်ရဲ့ fan တွေတော့အနော်ဟိုတင်ပေးမယ်ဗောနော်အဲ့တော့အားလဲရဲ့မှာလာအားပေးပါအောင်လို့ဟုတ်နုမြတ်ကြီးဟောအဲ့လိုလုပ်လို့ရလားအဲ့တမီးကပုံသေးနှောင်းရဲ့အတက်အကျောက်ကိုပဲနုမြတ်ကြီးချိန်တာနော်ဟိုလိုရနာမည်အတက်အကျောက်ကိုမချိန်ဘူးနော်နာမည်တက်တာဘယ်နှလောက်လဲတက်မလဲမဟုတ်လားဘယ်နှစ်နှစ်မှတက်မလဲပြုတ်ကြသွားရင်အမှုပြန်ကြလဲပြန်ပြုတ်ကြနော်နော်အဲ့လိုမရှိဘူးကိုဘယ်လိုခေါ်လဲကိုပို့ပြီးတော့နာမည်ကြည့်ရင်လူမြန်ကြီးကဒီလောက်ပဲဒါမှကိုအလုံးများရမယ်အဲ့တော့ပို့ကြိုက်တယ်ဒီမှာပတ်သက်မများနဲ့အလုံးနည်းနည်းမလုံစင်ဘူးပတ်သက်နည်းနည်းအလုံးများလောက်ရတာတိုက်တယ်နော်ဟုတ်ဖြစ်ခဲ့ရကောင်းပါအောင်အခုလည်းတွင်းနေတော့မဲဟဲစမ်းစားရတဲ့အိမ်မှာတော့ဟာပြုတ်ဆောင်နာမည်ကြီးတယောက်ဖြစ်သွားရင်ကောင်းပါမယ်နော်လို့ไอ้ขาจ่ายเนี่ยบลูลิฟขึ้นมาเลยป่ะเนาะไอ้อ่องมีหมู่ขันซ้าจี้ขึ้นไล่ตาป่ะเนาะไอ้หลุต้วยเลยกูแหละต้วยนี่ล่ะโอ้ตะช่ออย่างอ่องมีเนี่ยแหละตัวเลยส่วนเนี่ยอย่างฉี่เลยดิใช่มั้ยล่ะกูซาเปียวซูเนทันเอ้ยโหงาตรุเนี่ยเอายกกูขึ้นไล่ตาโหลว่ายกยินแล้วโหลดิโลไม่ขึ้นมาล่ะไม่ติดเนาะไอ้หลุเราต้วยอ่ะป่ะเนาะอะเดี๋ยวไม่ตอบป่ะเนาะหลุอ่ะเลยใช่มั้ยล่ะใส่อะမျိုးမျိုးถุยๆเปียงล่ะสรแล้วกูอ่ะบลาไปงาไม่ผิดป่าวตะคาจ่ายหลุอ่ะใช่มั้ยเนเนเลยยะลาไปส่วนเนี่ยใช่มั้ยล่ะ
มันบาลงมาดิเราไอ้เรื่องนี้ผิดแต่เดียวเนาะแต่แม่กว่าอันนี้ไม่เอาเดียวส่วนเนาะมาเจอแต่เดียวยาวยิ่งเนาะโอ้จุดยิ่งไหนมาลาบ่เนาะแล้วสามสี่อย่างมาบ่เหรอน้องที่ก้าวมาปาร์ตี้ดูดิแล้วก็ลงวิพังให้อะไรไปบ่เนาะนี่มาเล่นฟิวทัวร์ส่วนแล้วย้ายวิพังให้อะไรตอนที่ตัวนั้นเนี่ยบ่เนาะตัวใหญ่เอ้ามาบ่าวมาบ่าวดูดินี่มาเล่นมาบ่าวพูดชื่อเรื่องเปลี่ยนชื่อมาพูดชื่อเรื่องไม่ชื่อไม่ทายเลยไอ้เราไม่ไปย่าหลังติกูว่าบ้านไม่เข้าเตะตรงนี้อ่ะไอ้เราตัดด้วยอ่ะมึงว่าแต่ผมมีกรุ๊ปเลยอ่ะล่ะมึงว่าเอาไว้บางก็มาย้ายไปไอ้ไปมาแต่ยกไปเดี๋ยวเราว่าตัวไทยเนี่ยก็ไทยนี่เรากูว่ากูมาแล้วไทยกงชิวเพี้ยนไอ้เราตัวเนี่ยตัวเบียไทยกูไทยอะไรเดี๋ยววะไทยอะไรเราบ้านเราไทยอะไรเปล่าไอ้เราฮะกูว่าเดี๋ยวกูมาไอ้เราได้เดียนไทยอยู่เฮ้ยเอ้าสู้เหรอเว้ยแค่นั้นแค่นั้นนะวันนี้อะบ่เนาะบาลูเลยบ่มันตีเหรอคะหาเนี่ยบ่มันรู้ดีนะมาลาไทยนานเลยไอ้หลงเนี่ยเลวเนี่ยพี่อ่ะห้องอาจีเนี่ยไปรับไอโฟนเนี่ยมันไม่เลยกูยังไม่ชาเดียวว่ายังมาจ่าบีจ่าบีอ่ะแต่ตาจีด่ากระโดดกระโดดเออคุณจะเลือกตัวเองตัวมึงอะไรไหมเออคุณจะเลือกเปลี่ยนที่อะไรเปลี่ยนด้วยพี่เดียวอะไรไหมมันเปลี่ยนเร็วเพราะเราเด็กสาวเนี่ยมาเรียนด้วยอะไรเปล่าแล้วด้วยมันว่าเนก้าเลยชีคุณไม่เข้าใจคุณคิดว่าหนูไม่เข้าใจสำหรับชีอันนี้มาบ้างจะขายได้ไหมเนี่ยน้องกูเลยเอาลงว่าเป็นตัวหน้าบ้านส่งจงร้านวิสุนีกูน่าท้องไปไม่รู้เดียวรู้อะไรรู้กูแข่งอยู่ด้านแม่เนี่ยทำไมตัวพี่เราหน้าสดตัวมันรุ่นเนี่ยฮะปุ๊บเลยนะสวยเลยชอบอะไรไหมแต่กูชิมาได้อีสวยกูชิเลยเดียวเปล่าถ้าเราเล่นด้วยไปจะขายใจโอ้ตัวเล็กตัวผู้ชี้กูเล็กกว่าผู้ชี้บ่เนาะไอ้เราชิตัวยิ่งใหญ่เลยพี่โอ้ลูกค้าเลยไม่ตาสู้บุหรี่มาพี่บ่เนาะกูมีหวยในลูกยาได้บุหรี่เว้ยมีหวยใส่เช่นเนี่ยบ่เนาะแต่สูงที่กูอยากบุหรี่ก็เลยย่ออีจุลัยสวยปุ๊บทุกวันเล็กขนาดไหนมาบ่เหรอพระเจ้าตีเราเลยสุดละบลูตีว่าอะไรสุดรอบก็ตั้งแต่เนี่ยกูยิงเพื่อนอ่ะใจก้าวทุ่งอ่ะโอ้งานเล่มต่อพี่งานเล่มต้องยากเลยยิงมาเพื่อนอ่ะไอ้หลบเสียตัวไอ้หลบกูตีว่าบ่เนาะแล้วส่วนเต้นไล่เด็กบ่เนาะไอ้โอ้บลูคนเลยกูบลูอ่ะเป็นยังเป็นตัวละกูได้โจมตัวยาเราตีว่าเลยอ๋อบ่ถามพี่เต้นเนี่ยยาบ่เนาะไอ้หลบกูเต้นไล่ด่าบ่ไปดูมายิงเพื่อนเพื่อนพี่เราคนน้าทางพี่วันนั้นมันซ้อนในบ่เนาะไอ้หลัวปูให้ไล่ด่าส่วนพี่เราคนน้าทักขวัญว่าในบ้านเลยสุดเราเบี้ยวไปชนะบ้าง